কে? ও আমার শামসুন নূর মুন্না ভাই আইছইন। দেখইন সবে আইছইন, আমারে লইয়া যাইতা করিম শাহর দরগা দেখা। করিম শাহ মানে যার নামে কওয়া গিয়া করিমগঞ্জ নামর উৎপত্তি, করিম শাহর দরগা। আমি আলিয়া মানুষ, আইজ ঘরো বই রইছলাম যে আজকে একজন ছুটির দিন, তাইন আর মানছইন না। ও তান স্কুটার, তখন তান স্কুটিত চড়িতাম। কানো স্কুটি ইখান কানো, ও দেখো স্কুটি। ও। তো চলো, দেওয়া যাউক, আমরা যাই। আমরা রওনা দিলাম, সামনে গিয়া ও দেলিটিলা রেলগেট বা বনমালী রেলগেট, অন্তনে আগুয়ে যাইমু। বাম দিকে গেলে বেতাইলর রাস্তা দেখিলাই, যারা টাউন তনে আইতা চাইন, ও যাইমু আমরা। ও সুজা রাস্তায় 1.5 কিলোমিটার গেলে করিম শাহর দরগা। ইলিয়াস, তুমারে দেখা যায় না রে বা। রাস্তা ভাঙ্গা রাস্তা। দেখইন। আল্লাহ, হে ভাগছে না ভাই। যাও, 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 যাও। যাও, যাও, আগে দিয়া যাও। আইয়া। আমরা প্রায় বেতাইলর ধারো আইছি, মানে পশ্চিম খানিশাইল দেলিটিলা তনে রওনা দিয়া বেতাইলর ধার। আর আমরা যেন যাইয়ার করিম শাহর মকাম, ইখান অইলো দরগা, ইখান অইলো বেতাইল গাঁও। আমরার যাত্রাপথো তো ইখান তনে আর স্কুটি যায় না। তখন আমি কইলাম, "না ভাই রে, স্কুটি খান রাখো কুনু জাগাত।" ও স্কুটি রাখিয়া আমরা ও দেখরা নি, ও অনো করিম শাহ মাদ্রাসা, অনো যাইমু। অন্তনে আটি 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 দরগা অনো আছে। ও দেখো, এখন তাইন অনো বাড়ি দূরই, বাড়িত তো আর যাইতরা গিয়া দূরই। বিপদো পড়লাম রে বা, রইদর, ঠাটা রইদর মাঝে। ও লঙ্গাই বাজার, ওদিকে রাস্তা আছে, আমরা যাইমু ভাই আর একটা রাস্তায়, দন্নি দরিয়া। ও মাদ্রাসা। টাউনর সংলগ্ন একটা। ও মুন্না ভাই, কিতা কইতরা? কইতরা ইতা করিমগঞ্জ টাউনর ধারও বুঝা যায় না। বুঝছইন নি? দেখইন গুজা অইয়া আটিয়ার। ই গাঁওত নানি? সবচেয়ে বয়স্ক মানুষ কে? ই গাঁও। হ্যাঁ। তারপরে আমরা ওখান দেখি গিয়া। ওয়াল টাইম দেখি। ওখান দরগা, ইখান কার জানি না। তা তো নয়া ইটর, পুরান ইটর দেখো। না, এটা সারা না। পুরান ইটর দেখলে বুঝা যায়। তো ইট দিয়ে কাম করতে তারা তো বুঝে দিলাম মানে আমরা। না, না, এটা না। কুন্না এখানে না, কুন্না ভাঙ্গিয়া পড়ে গেছে। এটা স্ট্রাকচার কি দেখো? সেটা নয়া বুঝা যায়। আর ভিডিওত যদি আমি আর নিজে আই না, তে অইলো নি। আমার মুন্না ভাইরেও তো দেখাইছি। কিন্তু আমি দেখলাম না। ও দেখইন, দেখরান, দেখরান। আমি যদি নিজে বলো, খুদার সময় আইতাম। যে সুন্দর বাগানর লাখান জাগা এগু সাজানি অইছে। ইয়া। আর ও যে দেখরানি, বিরাট বড় এরিয়া লইয়া এই বাড়ির মতন জাগাটা আছিল। ঠিক ও যে জাগা দেখাইয়ার, ও যে দেখাইয়ার আমি জাগা, ও জাগাগুলা, এর পূব দিকে বিরাট বড় দিঘি। মালিক অকলর নামও আমি কইমু। ও দেখইন, ও দরগাটারে কয় করিম শাহর দরগা। এখানে অন্যান্য আরো দরগাও আছে। এবং ইখানো একটা খাদিমরার ঘরও বানাইলা। ও দেখইন, কয়েক বিঘা লইয়া জাগা। ইলা ই গাঁওর পুরানা বেতাইল গাঁওর এক বাসিন্দা। আমি তানে জিকার করলাম যে, আপনে যখন হুরু, তান বয়স তো আপনার তো 60-65 অইবো নানি? জি। তো আপনে যখন হুরুবালা আছলা, জি। ছোটবেলা, তখন যে এই যে করিম শাহর রোজা যেখান, জি। এখান কিলা আছিল দেখতে? রোজা টিন আছিল, ওলা রোজা আছিল, ইট উট দিয়া উপরে টিন আছিল। আপনার হুরুবালা তো ইখান যে ওয়াল তুলা অইছে না তো? জি না। আপনে আগে তনে আছিল দেখছইন? জি, ওয়াল তুলা না। হ্যাঁ? এমনে টিন দিয়া। তো আগে তো রোজাগুলা অলাউ আছিল, আমরার এত অঞ্চলর রোজা উপরে টিন থাকতো। উপরে টিন থাকতো, আর তলে ইট উট কিছু গাঁথনি থাকতো। ইট উট গাঁথনি। তো আগর ইট ইতা হরাই লাইছইন। ইটর যে গাঁথনি যেটা, এটা নাই, আগর এটা নাই। ও, তে আগর ইট উট ইতা হরাই লাইছইন। জি। ইতা ইট দেখছলা নি, কিলা দেখতে? না, এটা ওলা অইবো। আচ্ছা, তো কথা অইলো, আগর বউত জিনিস বদলানি অইগেছে। আগে যে টিন দিয়া উপরে চাল থাকতো, রোজা থাকতো, এই জিনিসগুলা এখন আর নাই। হ্যাঁ, এই বাদে ফিরিয়া বানানি অইছে। তো যেহেতু 200-300 বছরর উপরে অইবো এই রোজার ইতিহাস, সেহেতু, আরো বেশি। হ্যাঁ, ও মুন্না ভাইয়ে কইতরা আরো বেশি, তাইনও কইতরা আরো বেশি। কারণ ইনো হ্যাঁ। গাত করা অইছে, গাত করলে ও ইটর আমরা যেটা পাইলাম, মানে এইজটা পাইলাম, মানে কারণ গাতটা তো পারমিশন গোটা কমিটির কাছে লইয়া একটু গাত করলে বুঝা যাইবো, আগর ইয়ে পাওয়া যাইবো। আমার ব্লগ আজকে ইখানেউ শেষ করমু। আপনারা যদি সময় পাইন, করিম শাহ উরফে নবী শাহর রোজা যদি দেখার ইচ্ছা থাকে, তাহলে লঙ্গাই রেল স্টেশনর দক্ষিণ পূবে, লঙ্গাই নদীর পূব তীরে অবস্থিত এই দরগা। আরও যাইতা পারবা লঙ্গাই রেল স্টেশন তনে, কিংবা বনমালী রেলগেট পশ্চিম খানিশাইল তনে সুজা যে রাস্তাটা রইছে, অউ রাস্তা ধরিয়া। ধন্যবাদ আপনারা।